ก็ยกมือสาขอความมือไหว้เจ้าปี้นายน้องตี้เคารพทุกท่านครับ สาระธรรมกำเมืองครับ มาปะกับเจ้าปี้นายน้องของเฮาแล้วนะครับ ครับ เฮามาอยู่ตวยกั๋นวันนี้นะครับ วันศีลครับ วันศีลวันนี้เป๋นวันศีลเดือนดับนะครับเนาะ เฮาก็มาสูตรโยโกฮ้องไปตวยกั๋นอยู่นะครับเนาะ ก๋านสูตรโยโกฮ้องของเฮาในวันนี้นั้น ก็จะเป๋นก๋านสูตรมนต์แป๋ครับ ก็จะเอาสูตรมนต์แป๋มาอยู่กับเจ้าปี้นายน้องของเฮา ครับ ติดต๋ามลามตวยกั๋นไปนะครับเนาะ เฮาก็ฟังกั๋นไปตวยอย่างเงี้ยนะครับ ถ้าเฮาสูตรได้ก็สูตรไปตวยกั๋น สูตรบ่ได้ก็บ่เป๋นหยังครับ นั่งฟังไป แป๋งใจ๋หื้อนิ่มหื้อมั่นหื้อเตี้ยงฟังไป บุญกุศลก็จะเกิดขึ้นกับตนตั๋วของหมู่เฮาเจ้าข้าตังหลายครับ ครับ เฮาก็จะเริ่มในก๋านสูตรของเฮานะครับเนาะ ครับ ก่อนตี้จะสูตรนั้นจะได้ถวายข้าวตอกดอกไม้ตี้ได้วางไว้ด้านหน้าสารูปปิมปาของพระคันธารราชเจ้ากับพระสิงห์หลวงนะครับ วันนี้ไหว้สาตึงสององค์เน่อนะครับเน่อ ครับ ถวายข้าวตอกดอกไม้ก่อนนะครับ สาธุ สาธุ องค์การสังฆาแต้พระแก้วเจ้าตังห้าจ๋ำปวก มีองค์พระสัมมาสัมพุทธเจ้าเป๋นเก๊าเป๋นประธาน บัดนี้มีตนตั๋วผู้ข้าตังหลาย ผู้เกิดยังปุพพากเจตนาโดยยิ่งจริง จักมักใค่บำเพ็งวัตรอันภาวนาสูตรโยโกฮ้อง ก็จึงได้สรณงคงไขว่ ตกแต่งพร้อมน้อมนำมายังบุปผาราชาดวงดอกข้าวตอกดอกไม้ ใส่ไว้เหนือขัน ปั้นเป๋นห้าโกฐาก เปื้อปู๋จาสุมาคารวะยังพระแก้วเจ้าตังห้าจ๋ำปวก ขอพระแก้วเจ้าตังห้าจ๋ำปวก จุ่งอินดูคุณนาเป๋นปฏิกหะกะ ฮับเอายังปู๋จาสุมาตานแห่งผู้ข้าตังหลายแต๊ดีหลี ปุญญาลายสี่เยื่องนี้ ขอจุ่งเป๋นปรโมปกตุอุปนิสัยไว้ก้ำจูตนตั๋วผู้ข้าตังหลายไปตราบเถิงนิพพาน กำมะกำผาถนาผู้ข้าตังหลายมีโดยประก๋านสันใด ขอจุ่งอุทิศสมฤทธิจุเยื่องจุประก๋านดีหลี ตั้งแรกแต่นี้ไปปายหน้า ขอหื้อตนตั๋วผู้ข้าตังหลายได้ป๊นจากภัยยะกังวลอันตรายตังหลาย ได้อยู่ดีกิ๋นดี มีตี้ข้าอายุมั่นยืนยาว หื้อได้ตั้งตนตั๋วอยู่ก้ำจูปู๋จาศาสนาพระพุทธเจ้าไปเสี้ยงจิรกาลยาวนานแต๊ จุ่งจักมีดีหลีเต๊อะ อิมินาปุพพบุปผาราชาปู๋จาการวะตานัง นิพพานัง ปรมัง สุขัง นะโมพุทธายะ นะโมธัมมายะ นะโมสังฆายะ นะโมพุทธายะ นะโมธัมมายะ นะโมสังฆายะ นะโมพุทธายะ นะโมธัมมายะ นะโมสังฆายะ นะโม อันว่าอันไหว้แม่แห่งข้า อัตถุจุ่งมี พุทธายะ แก่พระพุทธเจ้าเต๊อะ นะโม อันว่าอันไหว้แม่แห่งข้า อัตถุจุ่งมี ธัมมายะ แก่พระสัทธรรมเจ้าเต๊อะ นะโม อันว่าอันไหว้แม่แห่งข้า อัตถุ จุ่งมี สังฆายะ แก่พระสังฆเจ้าเต๊อะ เย สันตา สันตา จิตตา ติสรณะ สรณา เอถะ โลกันตะเรวา ภุมมา ภุมมา จะ เตวา กุณะกะนะกะหะนะพยาวะตา สัพพะกาลัง เน เตวา อันว่าเตวดาตังหลายฝูงใด สันตา อันเป๋นสัปปุริสะ สันตาจิตตา อันมีใจ๋ร่ำงับดี ติสรณะ สรณา อันเถิงยังแก้วตังสามเป๋นตี้เปิ้ง กุณะกะนะกะหะนะพยาวะตา อันแสวงหายังหมู่กุณอันดี มีพระพุทธเจ้าเป๋นเก๊า สัพพะกาลัง เสี้ยงกาละตุ๊กเมื่อ โหนติ และมีดังอั้น เต เตวา อันว่าเตวดาตังหลายฝูงนั้น วสันตา อันอยู่ ภุมมา ภุมมา จะ เหนือแผ่นดินและอากาศก็ดี เอถะ จักกะวาเล ในจักกะวาลอันนี้ก็ดี โลกันตะเรวา ระหว่างแห่งจักกะวาลก็ดี อาคันตวา มาแล้ว สุรนันตุ จุ่งฟัง พุทธวจนัง ยังกำแห่งพระพุทธเจ้า สาธุ ด้วยดีเต๊อะ เอเต อายันตุ เตวา วะระกะนะกะมะเย เมรุราเชวะ สันโต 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 สะเหตุง มุนิวะระวะจะนัง โสตุมัคคัง สะมัคคัง เอเต เตวา อันว่าเตวดาตังหลายฝูงนั้น สันโต สันโต อันเป๋นสัปปุริสะ วสันโต อันอยู่ เมรุราเจ เหนือป่าเขาสิเนรุ วะระกะนะกะมะเย อันแล้วด้วยแก้วและเงินคำนั้น อายันตุ จุ่งเข้ามา สะมัคคัง สู่ตี้จุมนุม โสตุง เปื้อฟัง มุนิวะระวะจะนัง ยังกำสอนแห่งพระพุทธเจ้าต๋นประเสริฐ สะเหตุง อันเป๋นกับด้วยประโยชนะ อักขัง อันยิ่งนักนี้เต๊อะ สัพเพสุ จักกะวาเลสุ ยักขา เตวา จะ พรหมโน ยัง อัมเหหิ กะตัง ปุญญัง สัพพะสัมปัตติสาทะกัง สัพเพตัง อนุโมเทตวา ยังปุญญัง อันว่าปุญญะอันใด สัพพสัมปัตติสาธกัง อันอาจหื้อแล้วยังสัมปัตติตังมวล อัมเหหิ อันตู่ข้าตังหลาย กะตัง หากได้กระตำ อัตถิ และมีดังอั้น ยักขา อันว่ายักษ์ตังหลายก็ดี เตวาจะ อันว่าเตวดาตังหลายก็ดี พรหมโน อันว่าพรหมตังหลายก็ดี สัพเพ ตังมวล วสันตา อันอยู่ สัพเพสุ จักกวาเลสุ ในจักกวาลตังมวล อนุโมเทตวา จุ่งอนุโมทนา ตังปุญญัง เซิ่งปุญญะอันนั้นเต๊อะ สมัคคาสาสะเนระตา ปมาทะระหิตา โหนตุ อารักขาสุ วิเศษโต สัพเพเตวา อันว่าเตวดาตังหลายมวล สมัคคา อันมาผสมจุมนุมกั๋น อิทะฐาเน ในฐานะตี้นี้ สาสะเนระตา อันคติยินดีในศาสนา ปมาทะระหิตา อันผาศจากยังก๋านอันประมาท อารักขาสุ ในอันฮักษา วิเศษโต ด้วยอันวิเศษ โหนตุ จุ่งมีเต๊อะ สาสนัสสะจะ โลกัสสะ วุฑฒีภวันตุ สัพพะทา วุฑฒี อันว่าอันจ๋ำเริญตังหลาย สาสนัสสะจะ แก่ศาสนาก็ดี โลกัสสะจะ แก่โลกก็ดี ภวันตุ จุ่งมี สัพพะทา ในกาละทุกเมื่อเต๊อะ สาสนัมปิจะ โลกัญจะ เตวารักขันตุ สัพพะทา เตวา อันว่าเตวดาตังหลาย รักขันตุ จุ่งฮักษา สาสนัมปิจะ ยังศาสนาก็ดี โลกัญจะ ยังโลกก็ดี สัพพะทา ในกาละทุกเมื่อเต๊อะ สัทธิง โหนตุ สุขี สัพเพ ปะริวาเรหิ อัตตาโน อะนีฆา สุมาณา โหนตุ สหะ สัพเพหิ ญาติภิ สัพเพ เตวา อันว่าเตวดาตังหลายมวล สุขี โหนตุ จุ่งมีสุขสัพพะสวัสดี สัทธิง กับ ปะริวาเรหิ ด้วยปริวารตังหลายเต๊อะ สัพเพ เตวา อันว่าเตวดาตังหลายมวล อะนีฆา อันหาตุ๊กข์บ่ได้ สุมาณา อันมีใจ๋จมจื้นยินดี สหะ สัพเพหิ ญาติภิ กับด้วยญาติปี้น้องตังหลายมวล อัตตาโน แห่งต๋น โหนตุ จุ่งมีเต๊อะ ครับ ลำดับจากนี้ไป เฮาจะได้ ภาวนาครับ ครับ แป๋งใจ๋หื้อนิ่ม หื้อมั่น หื้อเตี้ยงครับ อยู่กับอารัมมณะอันใดอันนึ่งครับ ใผมักใผหุมอันใดก็เอาอันนั้นครับ ใผชอบตังพุทโธก็เอาพุทโธ ใผจะเป๋นสัมมาอรหังก็เอาสัมมาอรหัง ใผจะเอาปองยุบก็เอาปองยุบครับ อย่างใดอย่างนึ่งก็ได้นะครับเนาะ เปื้อหื้อใจ๋ของเฮาได้นิ่ม ได้มั่น ได้เตี้ยงครับ เจิญจวนเจ้าปี้นายน้องของเฮาบำเพ็งภาวนากั๋นได้แล้วครับ สาธุ สาธุ ผู้ข้าตังหลายบำเพ็งภาวนามาปอสมควรแก่เวลา ขอยกยอไว้เหนือหัวก่อนแล ลำดับจากนี้ไป เฮาจะได้อธิษฐานส่วนบุญตี้เฮาได้บำเพ็งมา บ่ว่าจะเป๋นบุญศีล บุญตาน บุญภาวนา ขอบุญตังหลายเหล่านี้ส่งยู้หื้อต๋นตั๋วหมู่เฮาเจ้าข้าตังหลายได้มีความสุข ขอบุญตังหลายเหล่านี้ส่งยู้หื้อต๋นตั๋วหมู่เฮาเจ้าข้าตังหลายได้เข้าเถิงพระนิพพาน จากนั้นเฮาจะได้อุทิศผลบุญผลกุศลตี้เฮาได้บำเพ็งมานี้ ไปหื้อกับเตวบุตรเตวดา เตปาอาฮักษ์ เจ้ากรรมนายเวร เจ้าตี้เจ้าตาง เป๋นลำดับถัดกั๋นไปนะครับ อิมัง ทานะกัมมัง นิพพานะปัจจะโย โหตุ โน นิจจัง อิมัง สีละกัมมัง นิพพานะปัจจะโย โหตุ โน นิจจัง อิมัง ภาวนากัมมัง นิพพานะปัจจะโย โหตุ โน นิจจัง ยังกิญจิ กุสลัง กัตตัพพัง กัมมัง สัพเพหิ อัมเหหิ กะตัง ปุญญัง โน อนุโมทันตุ สุนันตุ โภนโต เย เตวา อัสมิง ฐาเน อธิกตา ทีฆายุกา สะทา โหนตุ สัพพะสัตตานัง สุขี อัตตานัง ปะริหารันตุ มาตาปิตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ญาตะกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อะญาตะกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ปิสา สัพเพ ยักขา สัพเพ เปตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ นักขัตตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ เตวา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อาจาริยุปัจจายา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพพะสัมปะตินัง สะมิชฌันตุ โว ครับ วันนี้เฮาได้สูตรโยโกฮ้องกั๋นมานะครับเนาะ วันนี้สูตรเยสันตาครับ เป๋นบทสูตรนึ่งในบทสูตร 15 วาน ต๋ามตี้โบราณอาจ๋ารย์ได้แปลเอาไว้นะครับเนาะ ก็เอาบทสูตรนี้มาสูตรหื้อกับเจ้าปี้นายน้องของเฮาได้ฟังกั๋น กู้เตื้อกู้เตื้อเฮาฟังตุ๊เจ้าสวด เปิ้นก็จะสวดก้ากำตี้เป๋นภาษาบาลีครับ ก็ได้ฟังกำแปลไปตวยนะครับเนาะ ก็จะม่วนอกม่วนใจ๋ เฮา ฮาจะได้ฮู้ว่ามันแป๋ว่าจาใด อันตี้ตุ๊เจ้าเปิ้นสวดนั้นเนี่ยนะครับเนาะ ก็ก้อยๆ สวดกั๋นไปนะครับเนาะ ก็เสี้ยงตึงวสาเนี่ยนะครับเนาะ กู้วันศีล กู้วันศีลนะครับ เฮาก็จะสูตรโยโกฮ้องไปอย่างอี้นะครับเนาะ ครับ วันนี้เวลาหมดเสี้ยงไปแล้วนะครับเนาะ ล่ำลาเจ้าปี้นายน้องของเฮาไปด้วยเวลาเพียงเต้าอี้ก่อนนะครับ โชคดีมีชัยเป๋นของเจ้าปี้นายน้องเฮาจุ๊ผู้นายคนครับ สวัสดีครับ